హాయ్ ఎవ్రీవన్! హాలోవీన్ అయితే వచ్చేసింది. యూఎస్‌లో అయితే అందరూ పిల్లలకి పంకిన్‌తో ఫోటోషూట్ చేస్తుర్రు. అందుకని నేను కూడా ట్రై చేద్దాం అనుకున్నా. సో, షాప్‌కెళ్ళి ఓ పెద్ద గుమ్మడికాయ అయితే తెచ్చేసిన. దాన్ని ఇప్పుడు కట్ చేయాలి. నాకు అర్థమైందేంటంటే, కట్ చేయడం అయితే ఒక పెద్ద టాస్కే. సో, మా హస్బెండ్ హెల్ప్ అయితే తీసుకొని నీట్‌గా ఒక పైన ఒక మార్క్ పెట్టుకొని ఫస్ట్ కట్ చేసిన. ఆ తర్వాతయితే లెగ్స్ కోసం చిన్న 2 హోల్స్ పెట్టుకొని నీట్‌గా కట్ చేసుకున్నా. కొంచెం రౌండ్ షేప్ రావాలి ఫోటోలో, అప్పుడే చాలా నీట్‌గా వస్తుంది. సో, మన గుమ్మడికాయ అయితే రెడీ అయిపోయింది. ఆ తర్వాత ఒక వైట్ బ్యాక్‌గ్రౌండ్ తీసుకున్నా. కొన్ని లీవ్స్ అయితే పెట్టినా, ఇది ఫాల్ సీజన్ గనుక. అండ్ స్మాల్ పంప్కిన్స్ అండ్ ఒక క్యాండిల్ కూడా పెట్టినా, ఇంకొంచెం డెకరేటివ్‌గా ఉండాలని చెప్పి. ఆ తర్వాతయితే బాబుని పంప్కిన్‌లో పెట్టి కొన్ని ఫోటోస్ అయితే తీశాను. చాలా అంటే చాలా బ్యూటిఫుల్‌గా వచ్చాయి. అండ్ ఎలాగో ఇది ఫాల్ సీజన్ గనుక లీవ్స్‌తో నెంబర్ 3 పెట్టినా. బాబుకి 3 మంత్స్ వచ్చాయి గనుక 3 మంత్స్ ఓల్డ్ థీమ్‌లా కూడా అయిపోయింది. ఫోటోస్ అయితే చాలా అంటే చాలా బ్యూటిఫుల్‌గా వచ్చాయి. మీరు కూడా ఎవరైనా ట్రై చేయండి. ఫర్ మోర్ ఇంట్రెస్టింగ్ టాపిక్స్ ప్లీజ్ లైక్, షేర్, ఫాలో అండ్ ప్లీజ్ సబ్స్క్రైబ్.